갈 곳은 못되더라네 고향. 버리고 떠난 고향이길래 수박 등 흐려진 선창가 전봇대에 기대 서서 울 적에 똑딱 선 프로페라 소리가 이 밤도 처량하게 들린다. 물 위에 복사고 그림자가 치지 내 고향 꿈은 어린다. 오늘 준비한 노래는 많은 분들이 익히 잘 아시는 곡이죠. 남인수 선생의 고향의 그림자 함께 들어보겠습니다. 이 노래는 전쟁 끝난 직후 1954년에 발표가 됐습니다. 솔로원 작사 강남민 작곡으로 만들어진 곡인데 솔로원 선생의 모습은 지금 사진으로 보고 계시고요. 강남민은 작곡가 박시춘 선생의 필명입니다. 한 가지 흥미로운 점은 이 강남민이라는 필명은 고향의 그림자 그리고 같은 음반 뒷면곡인 목련공주에서만 나타난다는 겁니다. 글쎄요, 박시춘 선생이 너무 박시춘 이름만 쓰다 보니 살짝 질리는 느낌이 들어서 또는 다른 사람들이 그런 생각을 가질까 봐 이 강남민이라는 별도의 필명을 사용한 것이 아닌가 싶은데 확실한 이유는 아직은 잘 모르겠습니다. 고향의 그림자는 가사가 좋아서 이 노래를 좋아한다 이렇게 말하는 분들이 참 많은데요. 이 고향의 그림자 가사에는 한 가지 좀 따져볼 만한 점이 있습니다. 제목에서 적은 바와 같이 솔로원 선생이 온전하게 창작을 했다기보다는 선배 작사가 박영호 선생의 가사를 계승해서 그렇게 만든 노랫말로 보입니다. 그러면은 선배 작사가 박영호의 어떤 작품과 고향의 그림자가 관련이 있는가? 1940년 태평레코드에서 발매된 그림자 고향이라는 곡입니다. 하나는 그림자 고향이고 또 하나는 고향의 그림자고 사실 제목만 놓고 보더라도 뭔가 좀 이상하다 싶은 느낌이 들죠. 그림자 고향 광고에서는 그림자 고향이 천여림 작시라고 표기가 되어 있는데 천여림이 바로 박영호 선생의 또 필명입니다. 이 노래는 1940년 태평레코드의 제1회 레코드 예술상 입상 가수인 남춘혁 선생의 데뷔곡으로 발표가 됐습니다. 생각보다 그렇게 큰 히트를 기록하지는 못했지만 다행히 가사 관련 자료가 남아있어서 그 면면을 확인해 볼 수 있습니다. 지금 보시는 사진은 마치 가사지처럼 보이긴 하지만 정확히 말해서 가사지는 아니고요. 태평레코드에서 선전용으로 만든 월보라는 소책자에 수록된 것입니다. 앞서 말씀드린 바와 같이 남춘혁 선생의 데뷔곡 그림자 고향 가사를 수록하고 있는데 자세히 보면은 3절 가사가 좀 잘못 적혀 있습니다. 만주천지 눈천지 떠돌아 몇 해냐 이거는 그림자 고향의 가사가 아니라 같은 시기에 발표된 백나다 선생의 데뷔곡 오동동 극단의 가사죠. 아마 월보 제작진의 실수로 이렇게 두 노래의 가사가 섞여버린 것 같습니다. 그림자 고향 가사를 보면 특히 1절에서 고향의 그림자와 유사한 점들이 많이 확인되는데요. 고향이란 멀리 떠나 생각할 게지 찾아갈 건 못 되더라, 찾아갈 건 못 되더라, 그림자 고향. 이 대목에서도 동일한 문구가 확인이 됩니다. 지금은 프로펠라 똑딱선 위에 이 대목도 비슷한 표현이고요. 물에 어린 고향이나 물에 어린 고향이나 건지는구나. 이렇게 가사가 되어 있습니다. 아마도 솔로원 선생은 이 그림자 고향을 익히 잘 알고 있었던 것 같고요. 그 문구를 몇 대목 가져와서 자신의 새로운 작품 고향의 그림자를 만든 것이 아닌가 싶습니다. 아쉽게도 그림자 고향은 저도 원본으로는 들어본 적이 없습니다.
그나마 다행인 것은 이 노래를 예전에 많이 듣고 불렀던 분이 기억을 더듬어서 무반주로 녹음한 그런 음원이 있어서 대략 이런 분위기의 노래구나 짐작을 할 수는 있는데요. 가사가 여러 절이 막 뒤섞여 있긴 합니다만 그래도 참고로 한번 들어보겠습니다. 고향이란 멀리 떠나 생각날 계지 찾아갈 건 못되더라 만나볼 건 못되더라 본단 말이냐 달 떠는 대지우에 마차를 몰아 청개구리 우는 고향 청개구리 우는 고향 새해 고향 찾아 보통 하늘 아래 완전히 새로운 것은 없다는 말들을 하는데 가사도 그렇고 사실 곡조, 멜로디도 그렇습니다. 무언가를 참고했다고 해서 그것을 무조건 탓할 것은 아니고요. 얼만큼 발전적으로 계승했는가 이 문제를 따져봐야겠죠. 그림자 고향의 영향을 받아 새로운 작품으로 거듭난 고향의 그림자, 남인수 선생의 목소리로 다시 한번 듣겠습니다. 갈 곳은 못되더라 내 고향 버리고 떠난 고향이길래 수박등 흐려진 선창가 전봇대에 기대서서 울 적에 똑딱선 프로페라 소리가 이 밤도 처량하게 들린다 물 위에 복사꽃 그림자같이 내 고향 꿈은 어린